우리가 찾은 우물은 사하라 사막의 여느 우물과 달랐다. 모래에 파놓은 구멍이 아니라 마치 마을에 있는 우물 같았다. 나는 꿈을 꾸고 있는 게 아닌가 생각했다. 이상해. 모든 게 다 갖추어져 있잖아. 도르래며 두레박이며 밧줄이며. 어린 왕자는 내 말에 웃으며 줄을 잡고 도르래를 움직였다. 바람이 일 때 낡은 풍차가 삐걱거리듯 도르래는 소리를 내며 돌아갔다. 들려요? 우리가 잠을 깨우니까 이 우물이 노래를 하네요. 내가 할게. 너한테는 너무 무거워. 나는 두레박을 천천히 우물 가장자리로 들여올렸다. 피곤했지만 성취감으로 마음이 흐뭇해졌다. 도르래의 노랫소리가 귀에 들려왔고 출렁이는 물속에 해설이 일렁이고 있었다. 목이 말라요. 마실 물을 조금만 줘요. 나는 두레박을 어린 왕자의 입술에 갖다 댔다. 그는 눈을 감고 물을 마셨다. 물은 달았다. 별빛 아래 밤길을 걸어 도르래의 노랫소리를 들으며 내 두 팔로 길어 올린 물이었기 때문이다. 아저씨가 사는 별의 사람들은 정원 안에 장미꽃을 5,000송이나 가꾸지만요. 그 정원에서 아무것도 보지 못해요. 꽃 한 송이 물 한 모금에서 그들이 찾고 있던 걸 볼 수 있을 텐데, 하지만 그건 눈이 아닌 마음으로 찾아야 해요. 나도 물을 마셨다. 그제야 좀 잘 것 같았다. 동이틀 무렵이 되자 모래가 벌꿀 빛깔을 띠었다. 나는 그 빛깔에서도 행복을 느꼈다. 약속 지켜줄 거죠? 내 양에게 입마개를 씌워준다고 했잖아요. 나는 내 꽃을 책임져야 해요. 나는 주머니에서 대충 끄덕여 주었던 그림을 꺼냈다. 어린 왕자는 그림을 보고 웃고 있었다. 아저씨가 그린 바오밥 나무들은 양배추랑 비슷해요. 여우는 귀가 뿔처럼 생겼고 너무 길어요. 어린 왕자는 또 웃었다. 나는 보아구렁이의 뱃속이 아니면 겉모습밖에 그릴 줄 몰라서 그래. 괜찮아요. 아이들은 이해할 테니까. 나는 연필로 입마개를 그렸다. 그걸 어린 왕자에게 줄 때 가슴이 미어지는 것 같았다. 제가 지구에 온 지 내일이면 꼭 1년이 돼요. 바로 이 근처에 떨어졌었어요. 어린 왕자는 얼굴을 붉혔다. 왠지 나도 모르게 슬픔에 사로잡혔다. 일주일 전 내가 널 처음 만났던 날, 여기에 네가 혼자 있었던 건 우연이 아니었구나. 도착했던 지점으로 돌아가고 있는 거였니? 나는 머뭇거리며 말을 이었다. 어린 왕자는 또 한 번 얼굴을 붉혔다. 그는 내 질문에 대답하지 않았다. 하지만 얼굴을 붉힌다는 건 내 말이 맞다는 뜻이 아닌가. 두려워지는구나. 아저씨는 비행기로 돌아가 일을 하세요. 난 여기서 아저씨들 기다릴게요. 내일 저녁 여기서 다시 만나요. 안심이 되지 않았다. 문득 여우 생각이 났다. 길들여진 사람은 울 각오를 해야 한다. 우물 옆에 무너진 돌담이 있었다. 다음 날 저녁, 일을 마치고 돌아오면서 보니 어린 왕자가 그 위에
앉아 있었다. 그리고 이렇게 말하는 거였다. 기억하지 못하는구나. 여기가 아니야. 누군가에게 대답하는 게 틀림없었다. 그래, 바로 오늘이야. 하지만 여기가 아니야. 나는 담 쪽으로 걸어갔다. 아무것도 보이지 않고 들리는 소리도 없는데 어린 왕자는 여전히 대꾸하고 있었다. 물론이지. 내 발자국이 어디에서 시작되는지 봐둬. 거기에서 날 기다리면 돼. 오늘 밤에 그리로 갈게. 나는 담에서 20m쯤 떨어진 거리에 있었지만 눈에 띄는 건 아무것도 없었다. 좋은 독을 가지고 있는 거지? 날 오랫동안 아프게 하진 않을 거지? 나는 우뚝 멈춰섰다. 가슴이 찢어지는 것 같았다. 자, 이제 가봐. 담에서 내려갈 거야. 나는 담 밑을 내려다보다가 기겁을 했다. 노란 뱀 한 마리가 어린 왕자를 향해 머리를 쳐들고 있었던 것이다. 권총을 꺼내려고 주머니를 마구 뒤적였다. 내 기척에 뱀은 모래 속으로 스르르 미끄러져 들어가더니 교묘히 몸을 감추었다. 나는 담 밑으로 가서 하얗게 질린 어린 왕자를 품에 받아 안았다. 도대체 무슨 짓이야? 왜 뱀과 이야기를 하고 있는 거야? 나는 그가 늘 목에 두르고 있던 금빛 머플러를 느슨하게 하고 물을 마시게 했다. 하지만 뭘 물어봐야 할지 떠오르지 않았다. 어린 왕자는 나를 쳐다보다가 내 목을 끌어안았다. 총에 맞아 죽어가는 새처럼 그의 심장이 뛰는 게 느껴졌다. 아저씨의 엔진 문제를 해결할 수 있어서 기뻐요. 이젠 집에 돌아갈 수 있겠네요. 너 어떻게 알았어? 가망이 없어 보이던 것을 고치는 데 성공했다고 그에게 막 알리려던 참이었다. 저도요. 오늘 집으로 돌아가려고 해요. 훨씬 더 멀고 더 힘들겠지만 뭔가 심상치 않은 일이 일어나려고 하고 있었다. 나는 어린 왕자를 품 안에 꼭 껴안았다. 그러는 사이에도 그가 깊은 심연 속으로 빠져들어가고 있는 것만 같았다. 나한테는요, 아저씨가 준 양이 있고요. 양이 살 수 있는 상자도 있고 입마개도 있고. 어린 왕자가 쓸쓸히 미소 지었다. 나는 오래 기다렸다. 그의 몸이 차츰 따뜻해지는 걸 느낄 수 있었다. 두려워하고 있구나. 어린 왕자는 겁을 내고 있으면서도 부드럽게 웃었다. 오늘 밤에는 두려움이 더할 거예요. 돌이킬 수 없는 어떤 일이 일어나고 있다는 생각에 눈앞이 아찔했다. 그 웃음소리를 다시 듣지 못한다면 견딜 수 없을 것 같았다. 어린 왕자의 웃음은 내게 사막의 우물 같은 것이었다. 오늘 밤이면요, 꼭 1년이 돼요. 작년에 내가 지구에 떨어진 바로 이곳에서, 바로 이곳 위에 내 별이 있을 거예요. 뱀이니, 만날 장소니, 별이니, 그런 모든 이야기는 터무니없는 얘기니까 그렇지. 중요한 건요, 눈에 보이지 않아요. 그래.
꽃도 마찬가지예요. 아저씨가 어떤 별에 있는 꽃 한 송이를 사랑한다면 밤하늘에 밤에 하늘을 올려다보는 일이 무척이나 즐거울 거예요. 모든 별에 꽃이 피어 있을 테니까요. 물도 그래요. 아저씨가 나에게 준 물은 도르래랑 밧줄 때문에 마치 음악 같았어요. 물맛이 참 좋았어요. 그래. 아저씨는 밤에 별들을 바라보겠죠? 내 별은 너무 작아서 어디 있는지 가리킬 수가 없어요. 그 편이 더 나을지도 몰라요. 아저씨한테는 여러 별들 중 하나가 곧 내 별이 될 테니까요. 그럼 아저씨는 하늘에 있는 어느 별이든 바라보는 게 즐거워질 거예요. 그 별들이 다 아저씨의 친구가 되는 거예요. 아저씨한테 선물을 하나 할게요. 어린 왕자가 웃었다. 난 네 웃음소리면 돼. 그게 바로 제 선물이에요. 우리가 우물에 물을 마신 것처럼 말이에요. 그게 무슨 말이야? 사람마다 별은 다른 의미를 갖죠. 여행하는 사람에겐 별이 길잡이가 되지만 어떤 사람에겐 그저 조그만 빛에 불과해요. 하지만 그런 별들은 모두 말이 없어요. 오직 아저씨만이 어느 누구도 갖지 못한 별을 가지게 될 거예요. 아저씨가 밤에 하늘을 바라보면 내가 그 별들 중 하나에 살고 있고 거기에서 웃고 있을 테니까요. 아저씨에게는 모든 별들이 웃고 있는 것처럼 보일 거예요. 어린 왕자는 다시 웃었다. 아저씨의 슬픔이 가라앉고 나면 나를 알게 된 걸 행복하게 생각할 수 있게 될 거예요. 아저씨는 나와 함께 웃고 싶어지면 이따금 창문을 열겠죠? 아저씨가 하늘을 바라보며 웃는 걸 보고 아저씨의 친구들은 놀랄지도 몰라요. 별을 보면 웃고 싶어져. 아저씨가 그렇게 말하면 친구들은 아저씨가 미쳤나 보다 생각하겠죠? 난 그럼 아저씨에게 못한 짓을 한 셈이 되는 거네요. 별 대신 웃을 줄 아는 조그만 방울들을 내가 아저씨에게 잔뜩 준 셈이 되겠네요. 어린 왕자는 또다시 웃더니 곧 심각한 표정이 되었다. 오늘 밤엔요, 오면 안 돼요. 너의 곁을 떠나지 않을 거야. 난 괴로워 보일 거예요. 죽는 것처럼 보일지도 몰라요. 그런 모습을 보러 오지 마세요. 헛수고일 뿐이에요. 난 너의 곁을 떠나지 않겠어. 이런 말을 하는 건 뱀 때문이에요. 뱀은 사나워서 장난삼아 아저씨를 물지도 몰라요. 그래도 너의 곁을 떠나지 않을 거야. 어린 왕자는 그러다 무슨 생각에서인지 안심하는 것처럼 보였다. 뱀이 두 번째 물때는 독이 없다고 했어요. 그날 밤 나는 어린 왕자가 떠나는 것을 보지 못했다. 그는 기척 없이 사라졌다. 내가 겨우 뒤쫓아갔을 때 그는 젠걸음으로 단호히 걷고 있었다. 하! 아저씨군요. 어린 왕자는 내 손을 잡았다. 그는 걱정하고 있었다. 오지 않았으면 좋았을 텐데. 내가 죽는 것처럼 보여서 괴로울 텐데. 정말로 죽는 건 아닌데. 나는 아무 말도 하지 않았다. 아시겠지만 내 별은 너무 먼 곳에 있어서 거기까지 내 몸을 끌고 갈 수가 없어요.
무거워서요. 내 몸은 벌어진 낡은 조개 껍데기 같을 거예요. 그 조개 껍데기를 보고 슬퍼할 이유는 없는 거죠. 나는 아무 말도 하지 않았다. 어린 왕자는 낙담한 것 같았다. 그는 다시금 기운을 내려고 했다. 나도요, 별들을 볼 거예요. 모든 별이 녹슨 도르래가 있는 우물로 보이겠죠. 별들이 저한테 마실 물을 부어줄 거예요. 재밌겠죠? 아저씨는 5억 개의 조그만 방울을, 나는 5억 개의 시원한 샘물을 가지게 되었으니까. 나는 아무 말도 하지 않았다. 어린 왕자 역시 아무 말이 없었다. 그는 울고 있었다. 자, 이제 혼자 가게 해주세요. 그는 자리에 주저앉았다. 겁이 났던 것이다. 내 꽃. 나는 그 꽃을 책임져야 해요. 그 꽃은 너무도 연약하거든요. 너무 순진하고요. 별것도 아닌 가시 4개로 자신을 지키고 있어요. 나 역시 앉았다. 더 이상 서 있을 수 있는 힘이 없었다. 자, 이제 더 이상 할 말이 없어요. 어린 왕자는 조금 망설이더니 일어서 한 발짝 걸음을 내디뎠다. 나는 꼼짝도 하지 못하고 있었다. 잠시 후 그의 발목에서 노란빛이 번쩍하는 것이 보였다. 그는 한순간 그대로 서 있다가 나무가 쓰러지는 것처럼 조용히 쓰러졌다. 아무 소리도 들리지 않았다. 그로부터 6년이 지나는 동안 나는 이 이야기를 한 번도 한 적이 없다. 이제는 내 슬픔도 조금 가라앉았다. 나는 어린 왕자가 그의 별로 돌아갔다는 걸 잘 알고 있다. 다음 날 날이 밝았을 때 그의 몸을 찾을 수 없었던 것이다. 밤이 되면 나는 별들에게 귀를 기울인다. 그것들은 마치 5억 개의 조그만 방울들 같다. 한 가지 걱정이 있기는 하다. 어린 왕자에게 그려준 입막에 가죽끈을 붙이는 걸 잊어버렸기 때문이다. 끝없이 양에게 입마개를 씌울 수는 없을 것이다. 그의 별에서 무슨 일이 일어나고 있는 건 아니겠지. 그래, 그렇지는 않을 거야. 어린 왕자는 매일 밤 유리덮개로 꽃을 잘 덮어주고 양도 잘 지키고 있겠지. 이렇게 생각하면 나는 행복해진다. 그러면 모든 별들이 부드럽게 웃는다. 하지만 방심하면 끝장인데 유리덮개는 그걸 씌우는 걸 잊었거나 밤중에 양이 밖으로 나온다면 이런 생각에 사로잡히면 조그만 방울들은 모두 눈물로 변해버린다. 그러니 이건 정말 커다란 수수께끼다. 내가 본 적도 없는 양 한 마리가 꽃을 먹었느냐 먹지 않았느냐에 따라 세상 모든 게 달라지는 것이다. 하늘을 바라보라. 자신에게 물어보라. 양이 그 꽃을 먹었을까? 아니면 먹지 않았을까? 그 대답에 따라 모든 게 달라지는 것이다. 어른들은 이것이 얼마나 중요한 문제인지 이해하지 못한다. 이것이 나에게는 세상에서 가장 아름답고도 슬픈 풍경이다. 어린 왕자가 나타났다가 사라진 곳이 바로 여기다. 이 그림을 찬찬히 보아두었다가 언제고 아프리카 사막을 여행할 때 이와 같이
이와 똑같은 풍경을 알아볼 수 있기를 바란다. 혹시 이곳을 지나게 되면 별빛 아래에서 잠시 기다려보기를. 그때 만약 머리칼이 금빛이고 묻는 말에 대답을 하지 않는 어린아이가 나타나 웃으면 여러분은 그가 누구인지 금방 알아볼 수 있을 것이다. 그러면 그 애가 돌아왔다는 말을 나에게 꼭 전해주기를.